హాయ్ అందరికీ. ఇదైతే శాంసంగ్ M31s అనమాట. కస్టమర్ మన దగ్గరికి రావడం వల్ల 7,500 అయితే సేవ్ చేసుకున్నారు. ఎలానో చెప్తాను, వీడియో ఎండ్ వరకు చూడండి. యాక్చువల్గా ఇదైతే కంప్లీట్ డిస్ప్లే పోలేదు, గ్లాస్ అయితే బ్రేక్ అయింది. సో కస్టమర్ డిస్ప్లే చేంజ్ చేయడానికి సర్వీస్ సెంటర్కి వెళ్తే 7,500 చెప్పారంట. కస్టమర్ మన దగ్గరే తీసుకొచ్చారు. మనమైతే ఓన్లీ గ్లాస్ ఒకటి రీప్లేస్ అయితే చేసిన తర్వాత చూడండి ఫినిషింగ్ అయితే ఏ విధంగా ఉందో. మీరు కూడా ఇలా అమౌంట్ని సేవ్ చేసుకోవాలనుకుంటే ఎక్కడ వెయిట్ చేయకుండా ఎన్బీఎస్ మొబైల్ వరల్డ్ని అయితే కాంటాక్ట్ అవ్వండి. థ్యాంక్ యూ.